జూలై నెలలో రానున్నటువంటి సంకష్ట చతుర్థి, అంటే పౌర్ణమి తర్వాత వచ్చే చతుర్థిని సంకష్ట చతుర్థి అని అంటూ ఉంటారు. అమావాస్య తర్వాత వచ్చే చతుర్థిని వినాయక చతుర్థి అని పిలుస్తూ ఉంటారు. జూలై మాసంలో సంకష్ట చతుర్థి రానుంది. జూలై 27వ తేదీన ఈ పండుగను జరుపుకుంటూ ఉంటారు. ఈ రోజున గణపతిని ఆరాధించడం ద్వారా ప్రత్యేకంగా వరాలు కూడా పొందవచ్చు. ప్రత్యేకంగా ఆయన పూజన చేసి ఆయన కనుక మనం ఆరాధించినట్లయితే ఆయన అనుగ్రహంతో మన కోరికలు కూడా నెరవేరేటువంటి అవకాశం ఉంటుంది. ఈ రోజున ఉపవాసం ఉండటం ద్వారా కూడా మన కుటుంబంలోని ఇబ్బందులు దూరం అవుతూ ఉంటాయి. ఇదే రోజున గణేశునికి నైవేద్యంతో పాటుగా తేనె అర్పించాలి అని నమ్ముతూ ఉంటారు. కాబట్టి గణేశుని ఈ సంకష్ట చతుర్థి రోజు జూలై 27వ తేదీన వస్తుంది. కాబట్టి ఈ పండుగను జరుపుకునే రోజున గణేశుని, ముఖ్యంగా గణపతిని ఆరాధించి ప్రత్యేకంగా పూజ చేసి ఆయనకు ఉపవాసం ఉండడం ద్వారా కూడా మన కుటుంబంలో ఇబ్బందులు దూరం అవుతాయి. అంతేకాకుండా గణపతికి నైవేద్యంతో పాటుగా తేనెను సమర్పించినట్లయితే మన జీవితంలో ఎదుర్కొనేటువంటి అనేక ఆటంకాలను కూడా ఆయన తొలగించి ఆయన అనుగ్రహంతో మనకు మరిన్ని మంచి జరిగేటువంటి అవకాశాలు ఉన్నాయి. కాబట్టి ఈ జూలై 27వ తేదీన సంకష్ట చతుర్థి రోజున ప్రతి ఒక్కరు కూడా గణేశుని ఆరాధించండి, ఆయన అనుగ్రహం పొందండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఈ వీడియోని ఎక్కువ మందికి షేర్ చేయండి, ఎందుకంటే గణపతి అనుగ్రహంతో 27వ తేదీన సంకష్ట చతుర్థి రోజు ఆయన అనుగ్రహం పొందడం కోసం ఈ వీడియోని మీరు షేర్ చేసినట్లయితే ఇది ఎంతోమందికి ఉపయోగపడుతుంది. కాబట్టి ఈ వీడియోని షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోలు ఎప్పటికప్పుడు మీరు చూడాలనుకుంటే మా ఫస్ట్ గురు టీవీ ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ నొక్కడం మాత్రం మర్చిపోకండి.